అల్లు అర్జున్ హీరోగా సుకుమార్ దర్శకత్వంలో తెరకెక్కిన పుష్ప ది రూల్ సినిమాకు ముంబైలోని ఓ థియేటర్లో కాసేపు బ్రేక్ పడింది. చిత్రం సెకండ్ షో సమయంలో బాంద్రాలోని ఓ థియేటర్లో గుర్తు తెలియని వ్యక్తి ఘాటైన పెప్పర్ స్ప్రే కొట్టాడు. ఇంటర్వెల్ సమయంలో ప్రేక్షకులు బయటకు వెళ్లిన సమయంలో అతడు స్ప్రే చేశాడు. లోపలికి వచ్చిన ప్రేక్షకులు తీవ్ర ఆందోళనకు గురయ్యారు. దగ్గు, వాంతులు, శ్వాస సంబంధ సమస్యలతో ఇబ్బందులు పడ్డారు. థియేటర్ యాజమాన్యం కాసేపు షోను నిలిపివేసి పోలీసులకు సమాచారం అందించారు. హాలుకు చేరుకున్న పోలీసులు ప్రతి ఒక్కరిని తనిఖీ చేశారు. తర్వాత 20 నిమిషాలకు తిరిగి షో ప్రారంభమైంది. నిందితుడెవరో ఇంకా తెలియరాలేదు. ఇలాంటి ఆకతాయి పనులు చేస్తే కఠినంగా వ్యవహరిస్తామని పోలీసులు హెచ్చరించారు.